অদ্দে ইবা মেইফোয়া গরু না মরতফোয়া গরু? হ্যাঁ? ইবা মেইফোয়া গরু, ইবা দরহার আছে। মরতফোয়া গরু ইবা কেন গরিবো? ইবা শুভেন্দুর উঅরে মারিত ফারিবো। বউত মুসলমান ভাইয়ারা ফেসবুকর মাঝে দে এই ভাইউয়াল্লে বেশি মায়া অর, বেশি মহব্বত অর, বেশি মায়া হান্না হাডের। এহন এই ভাইউয়া নাকি গরু ইবা বেচিয়েরে বইনর বিয়া দিবো। তো এহন গরু ইবা তো কিনিত ন ফারের, ইবা গরু ইবা বেচি দিবো, মুসলমান অলে কিনিলে মুসলমানর মধ্যে মাইরধর হষ্ট বিষ্ট, কারণ এরা তো নিষিদ্ধ গরি দিয়ে গরু হারন যেতো নাই। তো মুসলমান তো নিরুপায়। আর ইবা অইলদে হিন্দু সনাতনী। তো এহন ইতারা গরু বেচের কা, ইতারা গরুর সম্মান গরে, শ্রদ্ধা গরে। ইবা মুসলমানরে বেচিলে তো হাডিবো দে ইতারা ন জানে না? ইবা গরু ইবা লালন ফালন গরে, বেচিবার লাগি লালন ফালন গরের হতা আছে তো। আর মুসলমানে যেহেতু নিরুপায়, ইবারে এক্কা ছাইড় ন ফারের তো। কারণ কি, যেড়ে রাষ্ট্র সরকারে মানা গরি দিয়ে, এড়ে কেউ মাত্র বড় মাসের দরত বেশি তাইলে হাম চলিবো না। আর মুসলমানরা যদি আতও লাগে দে, মরতফোয়া গরু উগ্গা আছে, মেইফোয়া গরু উগ্গা আছে। মেইফোয়া গরু ইবা দুধ দিবো, মরতফোয়া গরু ইবা তো বিছা ছাড়া আর কিছু নাই। ইবা তো হনো দুধ দি ন ফারিবো। আর উগ্গা গরু ফালতে যথেষ্ট হাডনি আছে। মরতফোয়া গরু হোক, ইবা মেইফোয়া গরু হোক। কিন্তু মেইফোয়া গরু ইবারে লালন ফালন গরিবো দুধর আশায়। মরতফোয়া গরু ইবারে কিল্লা লালন ফালন গরিবো, ইবারে কিল্লা হাবাইবো, ইবারে কিল্লা ভিটামিন দিবো, ইবারে কিল্লা কুড়া ভুসা হাবাইবো, ইবারে কিল্লা ইবারে লই চাষ গরিবো? তো মরতফোয়া গরু ইবা হারফুম মারিবো। আঁই এই জিনিসটা জানতে চাই। তো মরতফোয়া গরু ইবা যদি কেউ লালন ফালন ন গরিলে, গরু তো মুসলমান ন হাইলে, আর মরতফোয়া গরু ইবা তাইলে লালন ফালন ন গরিবো। ইবা মার্কেটে, শপিং মলে, রাস্তাঘাটে কুত্তার ঢিলে ঘুরিবো। 2-3 বছর যদি কোরবান তো অন্য অন্য কিছু দিয়ে দেওয়া যায়, মুসলমান অলে নইলে এবছর কোরবান ন দেয়, আগামী বছরও ন দিবো। তো মরতফোয়া গরু ইবা তো কুত্তার মতো ঘুরিবো। এই অইলদে হতা। এরে গরুর হতা হইতে হইতে গরু উগ্গা আগিয়ে। অদ্দে ইবা মেইফোয়া গরু না মরতফোয়া গরু? হ্যাঁ? ইবা মেইফোয়া গরু, ইবা দরহার আছে। মরতফোয়া গরু ইবা কেন গরিবো? ইবা শুভেন্দুর উঅরে মারিত ফারিবো। আর কিছু গরিবার নাই। হতা এক্কা হারাপ অই দেরে বারা চোরা। কারণ ইবা দেরে ফেট তোরা। কারণ সারা জীবন লালন ফালন গরি একখান জিনিস, এত্তুন যেত্তে ফায়দা লুটিবার, এত্তুন যেত্তে কিছু টিয়া ফাইবার আশা অয়, বেচিবেল্লা যায়, তহন যেহেতু এরে যদি কে বাধা অইতে গেলে, ইয়ান তো অবশ্যই হারাপ লাগে, এইভাবে চেহারা দেইলে আসলে হারাপ লাগে। তে এহন আঁরার চেহারা দেই হারাপ লাগিলে, ওই যে মাত্তুন বড় মাসের দরত বেশি অয় না, অবশ্যই ইতারা সরকারে নিষিদ্ধ গরি, ইতারা হনো একখান পজিশন, হনো একখান পদক্ষেপ লইবো। এই অইলদে হতা। তবে ভারতর মাঝে যিন চলের বর্তমানে, ইন লই আঁই তীব্রভাবে নিন্দা ও প্রতিবাদ জানাই। মুসলমান অলে তারপরেও টিকি আছে, টিকি থাইবো ইনশাল্লাহ। ইয়ান তো মুসলমানর আবাদ গরা জমি। এহন ইতারা লই যারে, ভবিষ্যতে আইবো গাজওয়াতুল হিন্দ। এটা হতাশার হনো সুযোগ নেই। জানলেও বক না, হতাশার হনো সুযোগ নেই। এই অইলদে হতা, তারপরেও ইতারা লই আঁর অন্তর অন্তরত্তুন একেবারে লইল চরম পর্যায়ে হতাশা। আর আঁর দাদা ভাই যেবা যারা আছে, অনেকে কন্টেন্ট ক্রিয়েটর আছে, ওনারা কিন্তু ইয়ানর প্রতিবাদ গরি যার। তো প্রতিবাদ তো গরিবো, প্রতিবাদ ন গরিয়েরে সদা সত্য ইয়ান যেবা যারা আছে, ইবা সনাতনী অইলে ইবা মুসলমানর পক্ষে হঅর তাইলে আঁত্তুন অ্যাভেলেবেল ভিডিও আছে, ভিডিও রাখি। যেতারা চ্যালেঞ্জ যারা অন্যায়ের প্রতিবাদ, যেখানে যেখানে অন্যায় হবে সেখানে প্রতিবাদ হবে, হোক সেটা ধর্মের বিরুদ্ধে, হোক সেটা নিজের আব্বার বিরুদ্ধে, প্রতিবাদ করতে পিছপা হয় না। ইন্ডিয়ার কন্টেন্ট ক্রিয়েটররা অনেকেই করতেছেন, তার মধ্যে কয়েকজনের নাম একেবারে উল্লেখযোগ্য, আপনারা সার্চ দিলে পেয়ে যাবেন। তো প্রতিবাদ ইবা চলিবো, চলন্তর। আর এই সমস্ত লাইন দেইন্যা যুন আছে, গুবেন্দু শুভেন্দু অমাইনষর ফোন লই আঁর অন্তর অন্তরত্তুন লইল একেবারে চরম পর্যায়ে হতাশা।